তে কুনু আমার কাছে টেকা আছে নি? আমার টেকা তোরা আনলো না, নামে থইলাম রোজভ্যালিত, রোজভ্যালি মারি দিছে, আমি ব্যাংকত আইতাম নি? আর এরে দাদা, তুমার নু বাক্সর কুনাত দেখলাম টেকা রাখরা বিবি, অন্তাই দিলা না 10,000 টেকা বেটা। তাই কইলা না নি, আমি স্ত্রী পাস। আর আমার নাম সুলতানুন নেসা। আমার কাছে, আমার কাছে স্ত্রী পাস, কত বড় সার্টিফিকেট নমিনেশন করাইয়া লইলি। আরে, আমি আমার সপরিবার থই আইছি, আমার বয়স্ক দাদারে থই আইছি, এর লাগি আমার খুব চিন্তা অর। তুমি আমার 3 মাসর মাঝে আমারে আর কিছু জিগাইও না, সারা জীবন রইছে, আমি সব কইমু তুমারে আস্তে আস্তে। এই বেটি, নাকো মারি দিমু জানোস তো। আমি আগে জিকাইছি, ওলা উফতামি করছো, এখন জিকাইছি, কইলাইস, কিন্তু আনা দিদিমু না কয়েকটা বাদে জানোস তো, বাদে নাকেদি রক্ত বার অইবো। আচ্ছা ভাবি, দাদায় তুমারে অত হাড়ি দিলা, ইতা দি কিতা করতায়? পাঞ্জাবি তুমি ফিন্দিতায় নি? দূর, আমি পাঞ্জাবি ফিন্দিতাম কি? তোরে কিতা কইয়ার, আমি লুকাইয়া আনার লাগি কইয়ার, অখন মাতরে যেন কেউ যদি হুনইন। হুনো বা, শুনাইন, কুটা দিলাম, কারণ আমি আমার দুঃখর কথা কইলাম, বুড়া বেটার দুঃখ কেউ বুঝইন না, কেউ বুঝইন না। ও তুমার লাগি আর ও আরামর লাগি চিন্তা করতে করতে আমার রাইত অই যান, ঘুমাইবার ফুরসত পাই না, ফুরসত পাই না, চিন্তা করতরায় নি। অখান তানরে হুনানিয়ে বুলে কুটা দিলাইছি, আমি কুনু অন্য গাঁওর মানুষর সামনে কইয়ার নি, তুমারে কইয়ার এমরা আমার। বালা মন্দ বাদে জিগাইবায়, আগে ওগু লও। তুমি আমার লাগি বউত আটা-হাটা করছো, ইগু আমার তরফ থাকি আর তোফা। ওগু দিছো নি আমারে? ওই, ঠিক আছে। আর না, আমিও তো কই, ইতা তো মিস অইবার কথা নায় বা। ওই, ইদিন কুনু উঠান থাকি দিলাম বে তোরে পাঞ্জাবি রাঙ্গো, লাল রাঙ্গো, লাল পাঞ্জাবি, তুই লইয়া গেলে ঘরো। কইলাম তো থইতে, তুই না শোকেসো থইলে, অখন নাই কস কি, কিতা কস? ঢং করো নি আমার লগে, হে? উঠানো আবার কিতা পাঞ্জাবি মিলতো, হে? যত আনে তানে মাত মাতো। পাগল যে তুমি না, ইখান আমার থাকি বালা আর কে বুঝবো? পাগল তো আমিও বানাইলাম তুমারে। আমার বেয়ায় কিতা দুষ আনলো, তুই যেন আমার ও বিপদে সাজাইলে, অখন তাই আমারে হসপিটাল নিবা নিয়া নাবি ভাই সাতটা ইঞ্জেকশন মারবা। ও ভাবি, ও ভাবি, ও ভাবি, আনছি, অইবো নি? অইবো নি, আনছি। কেউ দেখছে না। কেউ দেখছে না তো। যদি কেউ দেখে, তে উপায় নাই। না, না ভাবি, কেউ দেখছে না, আমি লুকাইয়া আনছি তো, দেখতো কে? না দেখলে অইছে রে ভাই। তে ভাবি, ইগু কারে দিতা, কইলায় না আমারে। দূর বেটা, কইলাম যে আমি, আমার দরকার আছে, এর লাগি তো আনাইছি। আচ্ছা, অইবো, না কইলেও অইবো। এরে, তুই রাগ করিস না রে বা, বুঝরে তো, হকল কথা তো হকলরে কওয়া যায় না। হ্যাঁ, আর তুই তো আমার নিজর মানুষ, এর লাগি আমি তোরে অউ জিনিসটা আনাইছি তোরে দেওয়াইয়া, তুই কেউরে কইস না রে বা। না রে গো ভাবি, রাগ করতাম কি, তুমি যে আমারে নিজর মানুষ কইছো, অখানো আমি খুশি। কলে কলে যাগি, আরো কেউ দেখলে পরে আরো বেজাল অইবো। যাগি। আচ্ছা, ঠিক আছে, আমি কেউরে কইস না। আচ্ছা, অইবো, কইতাম। যা। এরে, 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 উঠাই নি, এরে। কিতা ভূত, ভূত? কিতা অইছে? তে কিতা কও? ভূত কি আবার? আর ইয়ো, ইতা কিতা ঘুমানি ঘুমাইছো? ঠেং উপরে দি দিয়া খাওয়ার মতো। ও, আমি আস্তা জাগরা দিছো, আর আমি বেড়া লাগি গেছি, আর আমি খাওয়ার লাখান খানো ঘুমাইলাম, মানষর লাখান তো ঘুমাই, ইতা আমার পুরানা ঘুম, আমি ওলা ফাওতি ঘুমাই। কিতা অইছে? অত ওই ঘুমর মাঝে দেখা মারলা, কিতা অইছে? এরে, উঠানর মাঝখানো রাং একটা ফালাইল, আমি ধরছি না, তুমি গিয়া দেখো চাইন ইগুর ভিতরে কিতা। হে? কিতা কইলে? রাং ফালাইল? উঠানো নি? ইয়া, কিতা কিবা 7000 দর কিবা? আমি লাগাও। ইয়া। খানো, খানো। অগুনি, অগুনি। চা। চা খুব নি? কিতা কইতাম দেখো। ইয়া, যে সুন্দর পাঞ্জাবি। ইলা সুন্দর সুন্দর কাপড়, ইয়া। একে বেড়া লাগাইয়া ফালাইছে, এক কাম করে রে। ইয়া, আমি নমাজ নিমু এগু। ও শুক্রবার খাই। বুঝছো না? এরে, কিতা কও ইতা? কে না কে ফালাইয়া গেছে, আর তুমি কইরায় ঘরো লইয়া দিতায় গিয়া। এ, যে যাকে ফালাক, আমার বাড়ি উঠানো তো ফালাইছে। ইতা ওলা মিলে, এগু আমার, এগু আমি শুক্রবার নমাজ নিমু, এগু আমার থাকো, ওখানে সমালিয়া তো। আচ্ছা, ঠিক আছে, শুনো, রাখতায় যখন রাখো, তে এগু নামাজও না, আমার বাপর বাড়ি যখন যাইমু, তখন ওগু পিন্দিয়া যাইবা। ও, আমার কাছে দিলা, আমি ওগু সামালিয়া রাখি। লুকাইয়া দিও, শোকেসো আর তালা মারি দিও, বুঝছো না? আচ্ছা, আচ্ছা। কুটি কুটি ফুকা গোটা চাইর কোনা চাইরটা এলে, ফুকে কাটি লিবো, ফুকে কাটি লিবো। আর সেন্ট করবো, বুঝছো না নি? আর নামাজতে, আর নামাজও নিমু মাঝে মাঝে তোরা, বুঝছো না নি? আর হউর বাড়িতে নিলাম। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, তে তো নিয়ে সুন্দর করে, বুঝছো নি? আমি দাদারে কইও না, দাদা শুনলে ই বেটা বিদেশ শয়তান বাজে, তাই না কবে তান পিন্দিলটা। ওই, না, না, আমি ইটা লুকাইয়া রাখি। এ, তুমি জানো নি, ই বেটা কিতা করে নি, বেটা, আমি নয়া কাপড় আনিয়ালে তাইন লাগাইয়া তাইন হউর বাড়ি যান, তাইন তো হউর বাড়ি 19 খান, 19 খান হউর বাড়ি, তুমি জানো না? আচ্ছা, আচ্ছা, আমি দাদা উদা কেউরে দেখাইতাম না, এগু লুকাইয়া রাখমু, যখন আমি যাইবা আমার বাবার বাড়ি, তখন পিন্দিয়া যাই। ও, হউর বাড়ি লইয়া গিয়া বইয়ালে নানি যে বালা লাগবো আমার। ইয়া, আমি আগে যেন গেছলাম নানি, ইটা আড়ুয়ার লাখান দেখা গেছে, এখন হউর বাড়ি যাইমু নানি, লাল টিক টিক লাল লাল লীল লীল মোর শরীর তলে, কিলা ভাবি ঘুমাইলা, ওটা কইবা আমার লইয়া ফুর্তি করবা। কইছে, ওখান আর গান বাদ দেও। সময় আইলে সময়র গান গাইবায়। আমি সময় আর বেসময়, আমি সব সময় গান গাই। আমি হুরুমুরু বাউল, আমি প্রায় জায়গায় যাই তো। আচ্ছা, আচ্ছা, বুঝছি। চলো। এই বেটি শাশুড়ি এখন তা কাম বাড়াই দিলি না। আমার মানুষ রাখছে জায়গা, আল্লাহ জানুন। কইছিলাম যে লাউলানি রইল। কানো বা? ও ডাকু ভাই। ডাকু ভাই। ও ডাকু ভাই। ডাকু ভাই। গফেস নি রে? ও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও দেখো, আসু না। তোর হায়াত আছে রে, হায়াত আছে। ও আইস কেনে তোর কথা মাতিয়ার। দেখি, এক কাম কর। ওর ভিতরে চেয়ার আছে, যা, এখান চেয়ার লইয়া আয়। কোনো বারে দিব, ওই গরম ভাড়া। ও, না, তুই। তো, তোর লগে টেলিফোন নি রে? ওই, টেলিফোন ছাড়া তো আমি আবার চলতাম পারি না। ওই, ও গড়াত গড়াত করে, খরকে ধরে ইয়াই ভরদানি না কিতা? ওই, আমি তো আবার বড় বিজি বা। কোনো আরো ইয়ে বইতাম পারি না। আমার দৌড়র ভাড়া। ও আচ্ছা, ও এখন আর ফুরসত নাই। ওই। আচ্ছা। ঠাকু ভাইরে কইয়ার। তে ও ভাই যাই আর কই উঠি গেলাম গিয়া। ও যে আগর গুড়, আগর গুড়, আগর গুড় বা। ও যে যাইতে সময় টেকা 1300 খরচ অইলো, কইলে আমার পকেট থাকি খরচ দিতাম। ইগুন তো আর দিলায় না ঠাকু ভাই। ওগুনটা লাগে কইতে যাই আর কি বাড়ির তলে ইগুন লইলিম। আমিও তো কই, আমিও তো কই, তুমি তো এমনে আওরা নাই, চিন্তা করতরায় নি। 1300 ওগুন তোর দাবি সারছো না নি, কত দিলাম, এক এক করি 18 গু দেখলাম, ও 18 নম্বর ওগু আনলাম, নাতির লগে কত পয়সা দিলাম তোরে, কম খরচ অইছে নি আমার, আর 1300 টেকা ওগুন তোর দাবি সারতা পারতো না। হিবা দি যে এক গোনা হেষ কালো যে তোমারে দিলাম টেকা 12,000, এর বাদে তোমার পেট ভরছে না, না নি? না, ঠাকু ভাইরে কইয়ার, আমার তো মানে ইটা তো মনত থাকে না। আর লেখা আখতা খাতা বার করিয়া দেখি তোমার ইগুন তো রইছে, ও আখতা মনো পড়ছে, আর ভাই যাই আর কইয়ার তে ইগুনটা লইয়া যাইমু। আখতা দেখছো তো, আখতা করি কাটি লিলায় না, কলম দি, কলম দি কাটি লিলায় না, চিন্তা করতরায় নি? কুদ খাইতে আতলে, টেকা দিতে কিতা কম দিলা নি? ও এক নাতি বিয়া করাইতায় করি কত পুকুর বন্দর জাগা তিন বাবা বেশি দাম, এর থাকি মনে কয় তোরে দিলাইছি জাগা, চিন্তা করতরায় নি? কানো সারা দিলাই, 12,000 দিলাই, ইটা তো নাতির বিয়াত সারা করছিলাই বা। ও হুনো, ও নাতির বিয়া করাইতে নু তুই কিরাইলি আমারে সারা, কম কিরাইলি নি আমারে? ইটা তো তোমার ওগে কিরাইলো, 17-18 খানো, 17 খান দেখি 18 খানো গিয়া তিন মারলো, ইটা তো হে কিরানি লইলো, আমি কিরানি লইলাম নি। এই, আচ্ছা, আচ্ছা, কত কিয়ালর মাঝে কিতা করতে, কিয়ালর মাঝে কিতা করতে, ইলা যদি বিয়া এক দুই তিন খান করাস, আমার মনে হয় তো তুই জাগা সম্পত্তির মেলা মালিক অইবি। আচ্ছা, আচ্ছা, কো, জাগা কত খান লইছত? আল্লাহ, এক ফরমাদর মাঝে ফালাইছে নি, এক বলাই বিয়া দেওয়াত লাগি আমি খানো কিতা করছি সারা কওয়া লাগে। এক খোদার কসম বা, ও মাত্র 2.5 কিয়ার জাগা লইছি। 2.5 কিয়ার? চিন্তা করতরায় নি? মানে সারা জীবন রুজি রোজগার করিয়া জাগা 1 কিয়ার লইতা পারইন না। 1 কিয়ার তুই 2.5 কিয়ার লইলিছত তো ঠকাঠকি করিয়া। কিতা মনে করছে? তোমার মনে মনে আমি ঠকিয়া লইলিছি 2.5 কিয়ার। কিতা, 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 তোমার মনে আমি ঠকি লইলাম নি, কিতা নি? ওই, ইটা এক প্রকার দালালি। দালালি তো আমারে হিসাবে না, বুঝছো? দ্বিতীয় বিশ্বযুদ্ধর আগে 13 গু খুন করছি। আর শেষ পর্যন্ত, শেষ মাথা গরম করিস না, আমার ফুরসত কম। যাই আমি তুই গরম চা খাইয়া যাই, মাথা উঠা গরম ওই, ওই, যাও, তুমি যাও। তোর যে 1300 রইছে, 1300 রুজবেলি ওগুন যাও, ওগুন বার করো। আমার এমরা রুজবেলি টেকা পাইয়া ওগুন বার করি আনো। ও, কইলা। যাও। কইলা, রুজবেলি টেকা পাইয়া দিমু। তুই ইতা বালা আছত নি গো? বালা মন্দ বাদে জিগাইবায়, আগে ওগু লও। তুমি আমার লাগি বহুত আটা হাটা করছো। ইগু আমার তরফ থাকি আর তোফা। ওগু দিছো নি আমারে? ওই, ঠিক আছে। আর না, আমিও তো কই, ইটা তো মিস অইবার কথা নায় বা। 18-19টা পাইয়া আছি। ইগু আমি আরো আগেও দিলাম নে, কিন্তু আমি সময় সুযোগ করতে পারিয়ার না, বুঝছো না নি? আর ইয়ো, বড় তো জানো না, দিছি যে আমি তোমারে। ওই, আমি বুঝিয়ার, তুমি সময় সুযোগ করতে পারতায় না, দিতে পারতায় না। ঠিক আছে, আমি বুঝিয়ার। আর খুব খুশ ইগু পাইয়া। আমার দিল শান্তি অই গেছে ইগু পাইয়া আমার। ও, তুইও একটু দেরি অই গেছে দিতে। না, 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 সমস্যা নাই, সমস্যা নাই। দিছো যে, আমি পুরা শান্তি অই গেছি। আরে রে, ইখান যাতে কেউ জানইন না, আমি যেন দিছি তোমারে, বুঝছো নি? আর বিশেষ করি আমার দাদায় যাতে জানইন না ই কথাখান। না, না, ঠাকু ভাইরে কিয় জানাইতায়? আমি জানি না নি ঠাকু ভাই কিলা। ইয়ো, আর তুমি কত কষ্ট করি, আমি বুঝিয়ার তো তুমি দিতায় করি, তোমার জানে ছটফট, ছটফট করে দিতায় পারতায় না, সময় সুযোগ পাইতায় না। দিছো, আমি ইগু পাইয়া খুব খুশ। ঠাকু ভাইরে তো আর না, বলাইও জানতো না। আচ্ছা, বল, তুই চাও খাইয়া যাইবায়। না, না, এখন চা খাওয়াত লাগলে অইতো নায়। আমি ওগু যে পাইছি, আমি খুব শান্তি। আখতা বারো দিবা গিয়া, ঠাকু ভাই নাইলে বলাই কুনবায় থাকি আইবো। তা তুমি, তোমারে যেখান হিকাই দিছি, মামা আছে তো? আছে, আছে। তুমিও বিএ পাস জাগাত রইও। আমি যাই গিয়া, আল্লাহর হাওলা। কোনো মতে, কোনো মতে যাই পাইছি, হিন্দি নমাজও পড়ি মগু। আরে! অনো বুড়ি রে, আমি যাইতাম না, তোরা অনো পাঞ্জাবি অনো পিন্দিয়া, অনো হউর বাড়ি যাইতাম, দাদা হউরে ফোন করছইন, কইন যাইতাম, অখন আমি তাইন কইতা যাবার লাগিয়া, সোনা উল্লাই। এ? দাদা এবার কোন বেলায় তোমারে ফোন করলা? আমারে দেখি কইলায় না তুমি। ওই, ওই, সবটা তোমারে কিতা কওয়া লাগবো নি কিতা? আমারে ফোন করি কইছইন, তান বাড়ি দাওয়াত খাইতাম, অখন যাইতাম, ও যাইয়ার। সোনা উল্লাই কইছইন। আর বারবার কিতা খালি সোনা উল্লাই, সোনা উল্লাই ডাকো? তোমার দাদাও না নি তাইন, নাম ধরি ডাকা লাগে নি? আচ্ছা, যে তো দাদা ওর কাজে তো পাঞ্জাবি দে, পাঞ্জাবি দে লাগিয়া যাইতাম কি? লাল পাঞ্জাবি? পাঞ্জাবি আবার কি পাঞ্জাবি? কিতা? ইদিনকু পাঞ্জাবি দিলাম তোরে বেটি, কইলাম তুই তে, কইলাম নমাজ, তুই কইলে হউর বাড়ি যেদিন নিতাম। এখন নাই, নাই কস কিতা? ইদিনকু আবার কোনদিন তুমি আমার পাঞ্জাবি দিলাইলায়? আল্লাহ, তাই রে গজব, গজব, বেয়ন মরি দিবে জাগাত, আসমান ভাঙ্গে মাত পড়ি দিবে, কিতা কইবে? তুমি কিতা খালি উল্টা পাল্টা মাতো? পাঞ্জাবি আমারে কোনদিন দিলায়? ওই, ইদিন কুনু উঠান থাকি দিলাম বে তোরে পাঞ্জাবি রাঙ্গো, লাল রাঙ্গো, লাল পাঞ্জাবি, তুই লইয়া গেলে ঘরো। কইলাম তো থইতে, তুই না চোখে তো থইলে, এখন নাই কস কি, কিতা কস? ঢং করো নি আমার লগে, হে? উঠানো আবার কিতা পাঞ্জাবি মিলতো, হে? যত আনে তানে মাত মাতো। তুমি কিতা পাগল অই গেছো নি? উঠানো আবার অত মিলে নি? কিতা কস? মাথা বাড়াইতাম, মাথা বাড়াইতাম। ও মাই গড, মারি লাইছে, মারি লাইছে। ও মাই গড। এই, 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 ও ভাই, যাই তো, ও ভাই, যাই। এই, কিতা অইছে গো? দৌড়াস কিতার লাগি? কিতা অইছে? কিতা ব্যাপার? ও দৌড়াও বুঝইন। হে? ই কিতা কস? বুঝাইলাম না। আর কিতা কইতাম দাদা, উঠানো বুলে সে পাঞ্জাবি ফালাইয়া থইয়া গেছিল গিয়া। ও পাঞ্জাবিগু অখন তান লাগে, অখন বুলে আমি তানরে দিতাম। আচ্ছা, কইন যে আমি কই থাকি দিতাম ই পাঞ্জাবি? ইতা একটা পাগলামি অইলো না নি? আরো কত কথা কিতা কইতাম, দিন দিন খালি পাগলামি বাড়েইও যার তান। এ, ই কিতা কয় উঠানো পাঞ্জাবি খানো কিতা? আমি আর আমার মাথা দুইশো আমিও তো বুঝিয়ার না, ও পাঞ্জাবির লাগি আমারে মারিয়া রাখরা না। আমি কই থাকি অনি পাঞ্জাবি খান দিতাম? এন পুরা মাথাত ধরিলিছে, এন দে, লইয়া আর পারা যাইতো নায়। ই কিতা কস, হে? উঠানো পাঞ্জাবি কিতা আমি বুঝাইলাম না। হাছা হাছা কিতা এগুর মাথাত দুষে ধরি দিল নি? হাছা হাছা যদি মাথাত দুষে ধরিলে ডাক্তার দেখানি লাগবো। আমি কিতা সাদে কইয়ার নি দাদা? আরো কত কথা আছে, কিতা কইতাম। ইতা বড় পাগলামি শুরু করছইন। আর ইয়ো, আরেক কথা, আপনে তান বেশি ধারো যাইন না, যেন আখতা অখন কামড় মারিয়া ধরইন। ই কিতা কস, কামড় মারি দেনি? আল্লাহ, তুই রে মানষে কামড় মারলে বিষ উঠি যায়, হুনছি। কে তুই ঘুরে ইলা ছাড়া দেওয়া যাইতো নায়। মাথাত হাছা হাছা দুষে ধরি লিছে। ওই দাদা, আমার মনে অয় এনরে অখন আর মলা ছাড়া রাখা যাইতো নায়। আপনারে ইচ্ছা কামড় মারি দিলা। হে, অখন যদি বাইরের কেউরে কামড় মারইন, তে উপায় আছে নি, কইন চাইন? এক কাম করইন আপনে, কিছু মানুষ লইয়া লাগে আমার দাদারেও খবর দেইন, দিয়া এনরে বান্দানির ব্যবস্থা করইন। দূর, দূর, ও হুনো বা হুনা, বান্দাইতাম কিতার লাগি? বান্দিমু, তার মাথাত দুষে ধরছে, ইনো বান্দানির কিতা কাম আছে? ও মানুষ দুই চাইরজন লইয়া দরকার অয়, ঘরর মানুষ আর লইয়া তোমার দাদারে আইতা কইলিমু, কইয়া ওগুরে বান্দা লাগবো, আরামরে হাছা হাছা চাইলা ছাড়া যাইতো নায়। মাথাত আল্লাহ, তুই যে ইটা রে, আউরি মানুরে কইও না, মানুরে কইও না, মানে যদি হুনে কত শরম নাই নি? না, না, আমি তো কওয়াত যাইতাম নায়, কিন্তু তাইন যদি মানুষর লগে উল্টা পাল্টা করইন। এ, কিতা করে? এই, এই, ও ভাই আছে, ও ভাই আছে, ও ভাই আছে। কিতা? ও ভাই আয়, ও ভাই আয়। এই যে, হুনছো তুমি? আমরার বলা ইগু বুলে পাগল অই গেছে, ইগুর মাথাত দুষে ধরি লিছে, ইগু আউরি মানুরে কামড়া কামড়ি করের, আর ও চিন্তা কর, তার বউরে, ও অখন কয় উঠানোর মাঝে বুলে খানো খাই যে পাঞ্জাবি থইছে, ওগু বুলে দিত, উঠানোর মাঝে পাঞ্জাবি আয়নি বা, নয়া কাপড় পাঞ্জাবি ওটা উঠানোর মাঝে মিলেনি। ইতা কিতা কও দাদা? হাছাউ পাগল অই গেছে নি আমার ভাইগু? অয়, হাছাউ লাগের আমার কয়দিন থাকিয়া কিতা হাবভাব বেশি বালা নায় এগুর। কিতাতে কিতা করে। ওই গো বইন, ও বুঝছো তুমি। হ্যাঁ, আর কইও না, আমি কয়দিন থাকি যে জ্বালাত আছি, তানরে লইয়া যে জ্বালাত পড়ছি আমি, ইতা কওয়ার মতো নায়। ওই, এ রে, ইগুরে ইলা ছাড় দেওয়া যাইতো না, ইলা ছাড় দেওয়া যাইতো না, বুঝছো নি? হারামরে বান্ধিয়া থওয়া লাগবো, কইতায় পারতায় না, আমরার বাড়ির মানষরে কিবা কামড়া কামড়ি করি লিল, একটা যদি আরো আরেক বাড়ির মানুষ এগুরে, সাবাল এগুরে যদি কামড় মারি দে, বুঝবায় জানি, মানে কামড় মারলে ইঞ্জেকশন লাগবো 15টা, কেনে হাসো তুমি, কুকুরে কামড় মারলে লাগে কতটা ইঞ্জেকশন, নাই ভাই মারে, এ রে, ইলা ছাড়া যাইতো নায়। এক কাম করুন দেখেন, ওই তুই ধরবে, তুই তোর দাদারে খবর দে না নি, খবর দে। আর সারায় মিলিয়া ওগুরে বান্ধিয়া থইলাম, উঠানো, উঠানো, তুমি হলে হলে মানে যদি জিতাই, কিতার লাগি, কইও না, কইও না, কইও এমনে বান্ধিয়া থইছি, আমরা ভালা লাগছে, ভালা লাগছে, কই দিও তো শরম নাই। ও, শরম নাই নি কইলে। ও কাম অইলো। এক কাম করো, ফাঁকা বার করো, ইনো এখন আর পরামর্শর সময় নাই, পরামর্শর সময় নাই, ধরো বান্ধো, কিতা করবা, কুনবায় গেছে, এখানো কুনবায় কুন ফইল যদি করে, তে বাদে গাঁঠি তো করবে। ওই দাদা, হাছা কইছো, অখন বার অইয়া গেছে ওবায়দি, কিতা যেন কিতাতে কিতা করবা, এবার মানষরে যে কামড়ায়, তে এগুরে বান্ধাও দরকার, কেনে নিজর পাগল তো মানষে বান্ধিয়াও রাখো না, কিতা করবা অখন? আচ্ছা দাদা, যেতা করার তাড়াতাড়ি করইন। পরে পয়লা খান করলে কামড়ানি কষ্ট অই যিবো। ওই, ওই, এই যে, দেরি করা হচ্ছে না, আও, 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 করো, হারাম করে দাও, তুকাইয়া দেখো, তুমি বান্ধো। ওই যে, আর ছুটতে পারতো না, না নি? আর ছুটতে পারতো না। এই, তুতা বন্ধ কর, তুতা বন্ধ কর। এ রে, ওগো, বাইরে ফ্যান দেখাই দেখাই দাঁড়ালি না, কামড় মারি দিবা, তা কইতে পারতে না, যাও, ওগো। শক্ত করি বান্ধা অইছে তো। বানছি, ও ভাই, হুন, ও ভাই, তুই আর ই করে আইয়া হামাইস না, কইতে পারতে না, একটা ঘুমায় কামড় মারি দিব, যাও, তুমি যাও, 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 ওগো, যাও, এই, সর। সর, মারি, মারি, হয়, হয়। যাও, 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 দৌড়ানো লাগবে না, ভাই, যাও, বাড়ি যাও, বাড়ি যাও, খবর যাও, খবর যাও। এই, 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 তুই দাঁড়ালিস না, কামড় মারি দিব, কামড় মারি দিয়া কাম কর। মাদানে কুন্তা খাইছত নি? খাইছত না নি? খাইছে না? খাইছে না। রাইত অইয়া আছে, মাদান থাকি আবার খাইছে না। খাইতো কিলা, হে মানরে কামড়াইতো, মানরে এক কাম কর। এ, চাইরটা সিরা উরা কুন্তা থাকলে ওটা মুখো তুলি তুলি খাওয়াই। আগলা, আনিয়া দিয়া। আগলা থাকি লইয়া খাওয়াইও। আর দাঁড়া লইলে কামড় মারি দিব। আমরা আচ্ছা, ঠিক আছে। ওই, খেয়াল করি, খেয়াল করি, হইয়া খাই, হইয়া দিস। আর নইলে একটা কামড় মারি দিব। শব্দে, শব্দে লড়াচড়া করিস না, বান্দা থাক। বান্দা থাক। পাগল। অখন কিতা বুঝরায়? বউ আর মারতায় নি? মজা লাগের নি? ছাড়ি দে রে গো, ছাড়ি দে, তুই অখন কুনু কিচ্ছু লাগতো না, পড়াশোনা লাগতো না। না, না, ত্রিপাশ মানে কিতা? স্ত্রীপাশ কিতা মানে বুঝছো নি অখন? ও, আমি বুঝি আর অখন, আমার হাতো বেদনা করে, আমি পাগল নায় রে বা, আমি পাগল নায়, আমারে পুরা পাগল বানাইলিছো। অত কেরামতি তোমার ভিতরে রে গো, আমি জানতাম না। পাগল যে তুমি না, ইখান আমার থাকি ভালা আর কে বুঝবো? পাগল তো আমিও বানাইলাম তোমারে। আমার মেয়ে কিতা দুষ আনলো, তুই যেন আমার ও বিপদে সাজাইলে, অখন তাই আমারে হসপিটাল নিবা নিয়া নামি ভাই সাতটা ইঞ্জেকশন মারবা। আমি কিতা করতাম? ছাড়ি দে রে গো, ছাড়ি দে, আমি তোর লগে আর কোনোদিন তোরে কিচ্ছু জিকাইতাম নায়। তোর যেতা ভালা লাগে তা করবে। কান্দিও না, কান্দিও না, আমি তোমারে ছাড়মু। হ্যাঁ, কিন্তু তুমি আমার কথা মতো চলতে অইবে। মানি আর তোর সব মানমু, আমারে ছাড়। মানবায় তো। আচ্ছা, তে কও চাইন, ইবায়দি কিতা? কি? ফু বাড়ি? ফু? না তো। ঠিক আছে, এদিকে ইবায়দিরে ফুব কয়, কিন্তু আমার মতে ইবায় পশ্চিম। অখন তুমি ওইখানরে পশ্চিম মানা লাগবো। ও, তোমার চোখে চোখে মঙ্গলবার তা নি? অয়, আমি যদি রাত্রে কই, রাত্রে রাইত না কইয়া দিন কইতে তোমার দিন কওয়া লাগবো। ও, অখন আমি বুঝছি। ও, অখন আমি সবটা বুঝছি। ও, অখান নি স্ত্রীপাশ। ও, আমি আজকে বুঝলাম। আচ্ছা, তোমার কথা আমি চলমু। ও, আমি বুঝলাম, আমি জীবনে তোমারে আমি পড়ার কথা জিকাইতাম নায়। আমার ভুল অই গেছে। ও, আমি আজ বুঝলাম স্ত্রীপাশ কারে কয়। ও, অখান তো বুঝানির লাগিও আমি নাটক করছি। আর শেষ পর্যন্ত যেন আমি তোমারে বুঝাইতে পারছি, এতেও আমি ধন্য। ধরো, খাও। তোরা বলে আছে, তোরা বলে আছে। পানি দে, পানি, পানি। আরে দুখ। আমি পাগল নায় রে। ও ভাই, আসবে। আমার না, আমি না, কামড় মারি দিবে আমারে। তোর বেটা রাত মার লাগাইছে না, ওর, ওর। আমি না, ধরো। না, না, রে তুই। আমি পাগল না রে, আমি পাগল না, উল্টা লোক মারলি তুই। ওই, সব পাগলে ওলা কইন, ছুটাইয়ালে আবার কামড়াইলাইন। তোর ভাই ভালো মানুষ পাগল। তুমি আর আমি খুলিয়া দিলে কামড়াই দিবা। তোর বেটা। না, না, নাই। ও বলা, আছস নি রে বাড়িত? ঠাকু ভাই বা গেলা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা, এই তো দিকে আমার নাতিন জামাই পাগল অই গেছে। এ কপাল রে, এ কপাল আমার। হায় রে, আমার নাতিন জামাই তো আস্তা পাগল অই গেছে দেখি। ও গবেশ, ও গবেশ, পাগল অউক আর ছাগল অউক, যেতা অউক রে বা। আমার নাতিন জামাই তোর বা, পটকরি খুলো রে বা, বান খুলো, বান খুলো। আমার নাতিন জামাই বড় কষ্ট রে বা। হ্যাঁ? দূর বেটা, মানুষ কামড়াইলি তো। তা তুই বুঝতে না, তুই বুঝতে না বলাই। তুই তো এই যে ভাই তোর। আমারে উদালা বান্ধি দিছে। সারা বুদ্ধ আইছি আমি। সারা বুদ্ধ আইছি আমি। আমি সারা বুদ্ধ আইছি। বালা মানুষ পাগল, বালা মানুষ পাগল। তুই না বেটা, হুনো। হামলা আর হামলা দিছে, বালা মানুষ নষ্ট করিয়া। বলাই দিলে আমি জানি আর নানি, হায় রে হায়, হায় রে হায়। আর চলতায় ও ধুয়াইলো নানি, চলতায় ও বান্ধিয়া থইলো। হ্যাঁ, হ্যাঁ, বিষ করে নি এত। ও লাই, বাইরে গালি দিস না। আমি বুঝি আর ভাই, তুই কোন ধরনের পাগল। আমি সারা বুঝি লিছি। বুঝছি আমি সারা, সব আমি বুঝি লিছি। আমার জানো কিতা বলে, আমার জানো লটাইয়া, তিরে সঙ্গে লটাইয়া থইছে। আমার হয়তো 9টায় ফোন করছো না, সারাদিন এই বান্ধ। আমার ঠাকু ভাই আমার দিন চল না করে, আমি পাগল, আমার ধারণ লই না করে, খাওয়া মারি দিব। ঠাকু ভাই তো সরল সোজা মানুষ রে ভাই, সরল সোজা মানুষ রে, দেখা কইছে, ও ঠিক আছে, ঠিক আছে, ও যে হলতা হলতা হামলা হুয়া, হামলা হুয়া সারা করে। ও ভাই রে ঠাকু ভাই, আমি দেখবা কিতা কইন। ও আইতরানি। ওই, ওই, ও বলে আইবা নানি ঠাকু ভাই। আমার নাতিন জামাই করে অনো লটকাইয়া থইছইন। আর অখন আইবা, ও তো আইরা, সেনসে নাই আইরা। আও, আই বুঝাপড়া আছে তোমার লগে। বলাই রে, বলাই, আমি টেকা রুজি করাত লাগিয়া নি আমি তোরে, আমি নি ভাব রুজি করিলাম রে, কিতা আমি কোনটা উদয় না ভাই, আমারে গালি খান দিস না, বাসন খাইছে নি। কোনটা রান্না আইছো তো না, তে আমার মতে যাউক, নাই যাও, ইয়া বাস খাই যা, খাইয়া শান্তি হোক। ওই, ওই, কাকু, এ তো আইতরা। ওই, চল, চল। দেখি বাবা, তুমিও না বাবা, তুমি যাও, যাও। তুই যা, যা, ওরে যা, নাও, নাও, যা, বাস খাবা। বাস খাবা। খাবা। আরে রে, মুখে দিয়ে যাওয়া যাক না। সারাদিন থাকি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, আমার নাতি গো ভালো, আমার নাতি ভালো। না, বাবা, বাবা, শোনা, না, বাবা, না, বাবা, না, ইয়া। ও, কিতা, ও, ইগুরে মনে বান্ধিয়া থইলাম না। তোমার দেখা কইছে, পাগল হয়ে গেছে, বা। ইটা কিতা কয়? হায় রে হায়, বালা মানুষ পাগল হলা তোমার জানো। ইটা কিতা কয়? আমার নাতিন জামাই পাগল, নাতিন জামাই তোমরা পাগল হইয়া কিতা লাগিল বান্ধিয়া থইছো? ইটা খাইছে না, নাইছে না, হ্যাঁ? আবুল তাবুল মাতে তোমার নাতি। বুঝাইলাম না। এই, এই আমার নাতি হইলে কিতা হইলে কোনো পাগল হয়ে গেছে, আমরা এখানে খামড়া খামড়ি ঘরের মানুষরে চিন্তা করতাম, আমরা গরুওয়ালা খামড় এগু মারি দিল। ও আই, আপনার নাতিন রে, আপনার নাতিন তার বউ যে গগুরে খামড় মারি ধরিলাই বুলে, ও তার লাগি উঠছনি বান্ধিয়া থইছি, গরু কিবা খামড়া খামড়ি করিল, বারা গিয়া যদি খামড় এগু মারে চিন্তা করতায় নি, কিতা হইব, কত বড় ভইল ঘটিব, বাদে সামাল দিমু, কিলা উঠরইয়া বান্ধিছি, ছাড়ি দিলা কিতা বুঝিয়া। দেখো, তুই আর আমি মিলিয়া যে পাগলিটা ছাড়াই দিলাম, ঠাকু ভাইয়ে তো পাগলামি করে দেখি তো বান্ধিয়া থইছইন। দমলো বাসু না। হ্যাঁ। কিন্তু কি আর পাগল, তোমার বাড়িত আমি তোমারে কইলাম না নি, ইগু টু পাস। থ্রিত খালি গিয়া ভর্তি হইছে, আর তার খালি বিক্রম pass, BA pass ওটা লাগে। তোমার ইগু তো এমরা স্কুলো দাঁড়ে তুলছে না। তারে কইলাম না নি ভাই, ইগু স্ত্রী পাস। ও তাইরে দিয়া আমি হিকাইয়া পাঞ্জাবি এগু আনাইয়া এই নাটক করিয়া পাগল বানাইছি। আমি বানাইছি পাগল, আমি বানাই আর বালা, তুমি মুখখান বন্ধ করো। আচ্ছা। এই গোপেশ, কিবা কিতা কানাকানি করস, কানাকানি করস কিতা? না, ঠাকু ভাই, কানাকানি নাই, ইটা কিছু ভুল বুঝাবুঝির মাধ্যমে। ও নানারে আমি বুঝাইয়া কইছি আরি। বলাই আসলে পাগল উগল নায় বা। আমারে হে কান্দিয়া আমারে কইছে সারা। ইটা তারা জামাই বউর মাঝে তুরা বুঝা, তুরা ভুল। কিওর কামড়াইতো আর কিওর কিতা। যা কিচ্ছু নাই, টেনশন করিও না। আমি তো এই বসা আমুকও কাম করি না বা। ও চিন্তা করো বা, শুন না, তারা জামাই বউর ধ্যান দরবার হয় না, ইটা কার হয় না, সে তো ওলা সহায় সমাধান করতায় পারতায় না। আমি দাদা আছি, আমারে কইলেও তো ই অত বেড়া সেড়া করা লাগে নি, চাও চাই, চাপাল গুটে সারা দিন বান্ধিয়া রাখছিও নৌ, পাগল কইয়া, তাই বেটিয়ে পাগল সাজাইলো, ইটা তো ঠিক নায় না নি, হ্যাঁ? ইটা ঠিক করছে নি? ইটা তোমারও কিছু ভুল আছে, তুমি জিনিসটা যাচাই করতে আসলে তার বেটারে বান্ধিয়া যে থইলায়, তে তো সকালে যদি নানারে ফোন করতায় বা আমারে ফোন করতায়, তাইলে তো জিনিসটা বুঝিলাই দেবা। ই কিতা কস? আমি ভুল করিলাম নি? ওই ভুল করিলিছো, ভুল করিলিছো, কানো একটা ভুল আছে তোমার। ভুল আমার নি না তার বেটির? না তার না রে বা, না, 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 না। হ্যাঁ? বেটির ভুল নাই, বেটির ভুল নাই। এগু যে বেটি, না, না, সোনাউল্লার নাতিন। ইটা কানো কিতা মাতো বা? এই গুড়ির মাঝে ভুল আছে নি না নাই? ভুল, ইটা কেন আছে, কেন আছে? টাকার কথা নাই, সারার বাদে বেটি গু অইলো কি স্ত্রী পাস। ওই। হ্যাঁ।